밤에만 심해지는 기침, 단순히 밤이라 그런가 보다 하고 넘기시나요? 안타깝게도 3개월 이상 지속된 밤 기침을 무시했다가 폐기능 20%가 영영 잃어버리신 환자분들이 저희 병원에도 정말 많이 찾아오십니다. 따라서 오늘은 밤기침이 보내는 위험한 신호와 당장 확인해야 할 3가지 질환에 대해서 말씀드리도록 하겠습니다. 안녕하세요. 편안한 숨을 되찾는 공간 숨토의 김남선, 홍은빈 원장입니다. 밤 기침은 단순한 증상이 아닌 우리 몸의 중요한 신호입니다. 40년 호흡기 환자를 진료하면서 가장 안타까운 것은 밤 기침을 대수롭지 않게 여기다가 심각한 질환으로 발전한 환자분들이 너무 많다는 건데요. 특히 역류성 식도염, 천식, 그리고 COPD가 중요 원인인데 각각 접근 방식과 치료법이 완전히 다릅니다. 네, 그러니까요. 밤 기침이 단순히 감기나 일시적인 문제가 아닐 수 있다는 점을 많은 분들이 모르시는 것 같아요. 실제로 저희 병원에 내원하시는 환자분들 중에서도 그냥 감기인 줄 알았어요, 몇 달을 참았어요 라고 말씀하시는 분들이 정말 많은데요. 특히 3주 이상 지속되는 기침은 반드시 정확한 원인을 찾아 적절한 치료를 받으셔야 합니다. 오늘은 원장님과 함께 이 야간 기침에 대해 주요 원인 3가지와 그에 맞는 대처법을 알아보도록 하겠습니다. 원장님, 밤에 기침이 심해지는 첫 번째 원인으로는 어떤 것이 있을까요? 첫 번째는 역류성 식도염인데요. 낮에는 별 문제가 없다가 누우면 갑자기 기침이 심해지는 경우, 역류성 식도염을 의심해 볼 수 있습니다. 위산이 식도를 역류하면서 목구멍을 자극해 기침을 유발하는 거죠. 그렇군요. 그런데 환자분들이 종종 속이 쓰리지도 않은데 역류성 식도염일 수 있나요? 라고 물으시기도 하는데 실제로 속쓰림 없이 기침만 나타나는 경우도 있을까요? 역류성 식도염 하면 대부분 속쓰림을 떠올리시는데요. 실제로 위산 역류가 있어도 속쓰림이 없이 기침만 나는 무증상 역류성 식도염이 꽤 흔합니다. 마치 소리 없이 진행되는 화재 같은 거죠. 겉으로는 멀쩡해 보여도 안에서는 염증이 계속 진행되고 있는 상태니까요. 특히 고령자 분들께 많이 나타나는 특징이죠. 저희 임상 데이터를 보면 밤 기침으로 내원하신 환자 중 약 30%가 역류성 식도염 관련된 증상이었는데요. 그중 절반은 속쓰림을 전혀 느끼지 못했습니다. 그럼 역류성 식도염으로 인한 밤 기침이 의심될 때는 어떻게 대처해야 할까요? 우선 생활 습관부터 개선하는 게 중요합니다. 취침 3시간 전에는 식사를 마치고 누울 때 상체를 약간 높이는 게 도움이 될 수 있습니다. 커피, 초콜릿, 매운 음식, 탄산음료 같은 자극적인 음식도 가급적 피하는 게 좋고요. 그리고 가장 중요한 것은 증상이 2주 이상 지속된다면 반드시 전문의와 진찰을 받으셔야 한다는 겁니다. 위내시경이나 산도 검사 등을 통해 정확한 진단이 필요한 경우가 많거든요. 특히 식도염이 오래되면 식도 점막에 손상이 되어 발의 식도나 더 심각한 합병증으로 이어질 수 있으니 절대 방치하지 마시기 바랍니다. 중요한 조언이네요. 저희 진료실에서도 오랫동안 기침 때문에 고생하셨는데 알고 보니 역류성 식도염이었던 사례가 많은데요. 특히 밤에 목이 간질간질하면서 기침이 나고 가래가 있는 것 같은 느낌이 든다면 꼭 체크해 보셔야 할 것 같습니다. 두 번째로 흔한 밤 기침 원인이 무엇인지 말씀해 주실 수 있겠어요? 두 번째는 천식입니다. 천식도 밤에 증상이 악화되는 경우가 많은데요. 특히 새벽 2시에서 4시 사이에 갑자기 숨이 차고 기침이 심해지는 경우 의심해 볼 수 있습니다. 이는 밤에 부경합 신경의 활성화로 기관지가 더 예민해지기 때문인데요. 실제로 천식 환자의 약 70%가 약한데 증상이 더 악화된다는 연구 결과도 있죠. 그런데 천식하면 흔히 쌕쌕거리는 숨소리를 떠올리는데 그런 소리 없이 기침만 있는 경우도 천식일 수 있나요? 중요한 질문인데요. 기침형 천식이라고 해서 전형적인 쌕쌕거림이나 숨가쁨 없이 지속적인 기침만 주 증상인 경우가 있습니다. 특히 운동 후나 찬 공기에 노출됐을 때 또는 감기 후에 기침이 몇 주씩 지속된다면 기침형 천식을 의심해 볼 수 있습니다. 실제로 저희 클리닉에서 폐 검사를 통해 진단받은 환자들 중에 상당수가 이런 기침인 천식인 거죠. 기침형 천식은 어떻게 진단하고 치료하나요? 일반 천식과는 다른 접근이 필요한 건가요? 기침형 천식은 진단이 조금 까다로운 편입니다. 일반적으로 폐 기능 검사를 기본적으로 하고요. 필요에 따라 기관지 유발 검사나 객단 검사 등을 시행하죠. 저희 클리닉에서는 환자분들의 증상과 병력에 따라 맞춤형으로 검사를 진행하고 있고요. 치료는 일반 천식과 유사하게 흡입 스테로이드나 기관지 확장제를 사용하는 경우가 많습니다. 다만 저희 한방 처방인 김씨독용 영동탕과 같이 맞춤형 한약 처방을 병행하여 면역 체계를 강화하고 염증을 줄이는 적극점도 함께 사용하고 있죠. 이런 통합적 접근이 장기적으로 기침 조절에도 도움이 되는 것이 여러 임상 경험을 통해 확인되었습니다.
특히 야간 기침이 3주 이상 지속됐다면 반드시 전문의를 찾아 정확한 진단을 받으시기 권해드리고요. 방치하면 기관지 벽이 두꺼워지는 기도 리모델링이 진행되어 치료가 더 어려울 수 있으니까요. 중요한 말씀이네요. 실제로 밤기침을 오랫동안 방치하셨다가 폐기능 검사에서 천식으로 진단받는 분들을 자주 뵙는데 조기 치료를 시작했더라면 하는 아쉬움이 남을 때가 많거든요. 특히 밤에만 기침이 심해지고 3주 이상 지속된다면 꼭 전문가의 도움을 받아보시길 권해드립니다. 이어서 천식과 같은 기도 질환에 이어 이제 폐 자체 손상으로 인한 밤기침에 대해 알아볼 차례인 것 같은데요. 세 번째 원인은 아무래도 저희 병원에서 가장 깊게 다루는 질환인 것 같아요. 어떤 걸까요? 마지막 주요 원인은 COPD, 즉 만성 폐쇄성 질환입니다. COPD는 흡연이나 미세먼지 같은 유해물질에 장기간 노출되어 폐 기능이 서서히 손상되는 질환인데요. 초기에는 증상이 미미하다가 밤에 기침이 심해지는 경우가 많습니다. 특히 가래가 동반되고 가슴이 답답하거나 숨이 차는 증상이 점점 심해지는 것이 특징이죠. COPD는 다른 원인들과 어떻게 구별할 수 있을까요? 저희 진료실에서도 환자분들이 많이 혼동하시는 부분인데요. 가장 큰 차이점은 COPD의 경우 시간이 지날수록 점진적으로 증상이 악화되는 점입니다. 처음에는 감기 후에 기침이 오래 간다고 생각하시거나 나중에는 계단을 오르거나 빨리 걸을 때 숨이 차고 결국에는 일상생활에서도 호흡곤란을 느끼게 됩니다. 또 하나 중요한 특징은 가래의 양상인데요. COPD 환자분들은 보통 아침에 진한 가래가 나오는 경우가 많고요. 이런 가래가 방기능 기침을 악화시키는 요인이 됩니다. 46년간의 임상 경험에서 보면 3개월 이상 가래를 동반한 기침이 지속되는 경우, 특히 흡연력이 있는 40대 이상 남성에서는 COPD를 강력히 의심해 볼 필요가 있습니다. 중요한 포인트네요. 그럼 COPD로 인한 밤기침이 의심될 때는 어떻게 대처해야 할까요? 많은 분들이 나이 들면 원래 숨이 차는 거 아니야? 라면서 방치하시는 경우들도 많아요. 네, 맞습니다. 그게 가장 위험한 오해죠. COPD는 조기 진단과 적절한 관리가 무엇보다 중요합니다. 이미 손상된 폐 기능은 완전히 회복이 어렵기 때문에요. 더 이상 악화를 방지하는 것이 치료의 핵심이거든요. 진단을 위해서는 반드시 폐 기능 검사, 폐 관련 검사를 받으셔야 합니다. 특히 저희 클리닉에서는 폐 기능 검사와 함께 세심한 심체 검진, 호흡 패턴 무식, 맥진을 통한 폐의 상태를 확인 등의 통합적으로 진행해서 정확한 진단을 내리고 있습니다. 치료는 흡입기 약물 치료가 기본적이 되지만 저희 여기에 김씨고용 녹용농등 K심폐장 같은 맞춤형 한방 처방을 병행하여 폐 기능 유지와 폐 면역 강화를 돕고 있고요. 실제로 이런 통합적 접근이 기침과 호흡곤란 개선 치료에 효과적이라는 것을 여러 환자분들의 사례를 통해 확인해 왔습니다. 특히 COPD가 의심되는 빠른 시일 내에 전문의를 찾아 정확한 진단을 받으시길 강력히 권해드리고요. 조기에 발견하고 관리할 수 시작할수록 삶의 질을 크게 개선시킬 수 있으니까요. 정말 공감됩니다. COPD는 진행성 질환이라 초기 발견이 정말 중요한데 안타깝게도 증상이 나타났을 때 이미 폐 기능의 30% 이상이 손상된 것은 기본인 경우가 많으니까요. 만약 3주 이상 밤기침이 지속되고 특히 가래가 동반되며 점점 숨이 차다고 느끼신다면 반드시 전문적인 검사를 받아보시길 권해드립니다. 지금까지 밤에 발생하는 기침의 주요 원인 3가지에 대해서 알아봤습니다. 역류성 식도염, 천식, COPD, 만성성 폐쇄성 폐질환 모두 조기 발견과 적절한 치료가 무엇보다 중요한 질환들이죠. 특히 3주 이상 지속되는 기침은 결코 가볍게 넘기지 마시기 바랍니다. 지금 이 영상을 보시는 분들 중 밤기침으로 고생하고 계신다면 각자 증상을 체크해보시고 의심 증상이 있다면 반드시 전문의를 찾아가시길 바랍니다. 만약 긴급하거나 당장 상담이 필요하신 분들은 영상 댓글에 남겨둔 연락처로 언제든 편하게 문의 주시면 도움드릴 수 있도록 하겠습니다. 이상 숨퇴 김남선 홍은비 원장이었습니다. 감사합니다. 감사합니다.